ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี คือเป๋นผืนตังต่อ อุเปกขาปารมี คือก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี คือก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี คือแวดระวังดี เป๋นไม้ตายขันตีปารมี ก๋ายเกิดเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผ่านผ่าไปตุ๊กหนตุ๊กแห่ง แข็งแข็งแรงแรง ปราบฝูงมาร ผีสางพายเผตตุ๊กตี้ภพตี้ปังไปนี้ นางแม่ธรณีอัศจรรย์โสสะเหมือนฝันอยู่ข้างๆ น้ำนาตี้นองกว้างตอกกว้างแตกตี้ฟองนั้นนองนั้นนอก ก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สะท้าน พระพุทธังเลยจุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณี ออกมาลีดมวยผมอยู่ข้าง จักฮ้ายคายคะจักงา สับดินป๊นน้ำนาตี้ลงพัดพาย ขอจ๊างพายหักตบเต้าพญามาร ฮ้องเอาเอาปูนกั๋ว กราบยอมือขึ้นตูนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระปุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝน แสนหาก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้คืนนี้ยามนี้จิ่มแด่เต๊อะ นะอุดนะอัดนะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยพุทโธ นะโมพุทธายะ วะบังบัง โอม สวาหา พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ พุทโธ เมนะโถ ธัมโม เมนะโถ สังโฆ เมนะโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชน ต้านตังหลาย เฮาได้กล่าวกำปู๋จาพระรัตนตรัย ได้ไหว้พระ ได้สวดปารมีเก้าจั๊น เป๋นตี้เรียบร้อย ต่อไปก็เจิญจวนศรัทธาป้อออกแม่ออกนาบุญ ต้านสาธุชนพุทธบริษัทตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์ธรรมศรีวิชัยราชกุมาร ผูกถ้วนตี้ 16 เนาะ ศรัทธาญาติโยม เจิญจวนป้อออกแม่ออกศรัทธาต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา ศรีวิชัยราชกุมาร ผูกถ้วนตี้ 16 เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสสะ วะ จะนัง สุตวา มหัลลกิตติ เอวะมหันติ สัตตะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมานั่งเฝ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตัสสะ วัจจะนัง สุตวา อันว่าหญ้าจาราแก่เฒ่า ฟังเต้าเจ้าเหนือหัว ยอกุลตั๋วลายแหล่หน้าบานแผดนั้น นำจักไขกำอวดอ้าง บอกเจ้าจ๊างยาวไป จิ่งเร็วไปขับไว ว่าแต่เต้าไท้เหนือหัว อันว่าตั๋วแห่งข้า หยิบแสวผ้าหมื่นมา แต่เด็กข้าหนุ่มเฒ่า เถิงแก่เฒ่าโรยแรง ลายแสวแฝงใหญ่น้อย คึกหยาบย่อยสุขุมาน ฮู้จักนั้นเสียงควาย หยิบแสวได้จุอันอัน คนปากั๋นไปจ้าง บ่เว้นว่างวันใด ธงแก้วใสวิเศษ เป๋นพระเตสกาสี แห่งโจติละเศรษฐี เงินใหญ่ใผบ่แสวได้สักคน มีแต่ต๋นแห่งปาแสวต่อหน้าสะปัน เศรษฐีปันเครื่องใจ๊ ตางเงินบาทไต้นำหน้า หญ้าเฒ่าจ๋าต่อถอย มีบ่น้อยหลายประก๋าน หน่อโพธิญาณฟังแล้วก็ยกธงแก้วมาไหว้ ยกยื่นไปหื้อผ่อแล้ว ต้านต่อจะถามว่า ธงแก้วงามนี้เล่า ตั๋วแม่เฒ่าเกยหัน หรือใผปันหื้อแสว หยิบแสวแล้ววันใด นางเร็วไวขับไวว่า ข้าแต่เต้าไท้ผู้บ้าน ธงเจียงคานเลิศแล้ว ใส่หน่วยแก้วดวงเดี เป๋นของโจติละเศรษฐีแต๊ไส้ เหตุปาใดเกยหันแต่หลายวันเมื่อก่อน เส้นมันผ่อนปดหาย เศรษฐีหมายแสวใหม่หื้อพร้อมไขว้ดังอ่อน ไปขอวอนยังปาแสวต่อหน้ากองต๋า ดังกำปาจ๋าบอกเล่าแต่เต้าเจ้าเดิมตี้ หน่อมุนีหนุ่มนาว ฟังหญ้าเฒ่าไขจ๋า โสมนัสสาจื้นจอย ย้อนสมใฝ่คอยข้านิ่งใน เอาขัวใบแผ่นผ้าตังเครื่องงาอลังก๋าน ของเจียงคานหลายสิ่ง ย่อมเก่ายิ่งจุอันอัน ยกยื่นปันหญ้าเฒ่าแล้ว ปอกเต้าเมือเฮือนแลนา ปุณณเตวะเสกั๋น วันลูนลุงเจ้า หน่อพระเจ้ามุนีก็เรียกโจติละเศรษฐีผู้เฒ่ามาอยู่เฝ้าหอใน บอกหื้อใผน้อยใหญ่มาอยู่ใก้ เล็งหันแล้วไขปันกล่าวอู้ เศรษฐีฮู้ต๋ามมี โจติละเศรษฐีบาปเศร้า ฟังเต้าเจ้าไขจ๋าใจ๋เววา เอาไม้สตานไขว้ตังตั๋ว มีความกั๋วหลายแล บ่จ้างแก้สันใด จิ่งเร็วไวก้มเกล้าว่า ข้าแต่เต้าเจ้าเหนือหัว อันว่าตั๋วแห่งข้าโลภะข้าบังอำ ใจ๋มัวดำมืดบอด บ่แจ้งสอดหันใส เยียะผิดไปแต๊เล่า ดังเต้าเจ้าไขปัน ขอเจ้าหอจารย์ยศโยดเมตตาโผดผาเน อย่าบุบตี๋ค่ำคา คือความหน้าเมื่อมอน จาวนักก้อนน้อยใหญ่ กั๋นฮู้ไขว้กิริยา จักนินตาเล่าเศร้าไป ไขว้ดาวราจันตานีว่าข้าบ่ดี รูปใหญ่เต้าจิ่งใส่ตันตะกำ มีเงินคำล้านโกฏิ โลภหลายโกฏิเหลือหลาย ข้าเตี้ยงละอายเผิดนา แก่ไพร่ฟ้าปัจจา หนอพุทธาหนุ่มเนา จิ่งบอกปู่เฒ่าเศรษฐีว่า จุ่งเอาแก้วดีก้าใหญ่ อันสหายฝากไว้คืนมา เอาจักคุณาภัย ภัยโผดบ่ใส่โต้ษตันดกรรม บ่ใค่กำกล่าวอู้หื้อแก่ผู้คนใด บ่จะใค่บอกเล่าแก่เสี่ยวเจ้าสหาย เฮาได้หมายคือฮู้วันมาสู่ ขอใจ๋ว่าจักอธิษฐานใจ๋ขาบไหว้ แก้วก้าใหญ่คืนมา ก๋านบุญนามากกว้าง เตี้ยงสมใฝ่อ้าง ข้านิ่งในเฮาจักใค่บอกเล่า ว่าได้แก้วเก่าคืนมา ย้อนเฮานี่นา ขาบไหว้จิ่งจักได้ดีหลี โจติราเศรษฐีฟังแล้วใจ๋ผ่องแผ้วนำนา เอาแก้วมาบ่จะถวายตอดแน่ สัพพันหนอคุณทาน หนุ่มเนาเอาใส่ถุงเก่าบัดเดี่ยวแล้ว รีบเร็วขอดไว้ในตี้ไก๋ กองต๋าใผบ่มาพร่ำฮู้ เว้นแต่ปู่เศรษฐีไขว่าตี้ต่อถอย มีบ่น้อยหลายประก๋าน กั๋นหนอโพธิญาณต๋นองอาจ กล่าวเสียงขาดว่าตี้ โจติราเศรษฐีใจ๋จื้นปีติตื่นนานนำ จกเอาคำหลายหลักแสนนึ่งหากเป๋นไม้ ยกยื่นถวายบ่จะว่า ข้ากุณแห่งข้ายาวไป เจ้าเวียงใจ๋มวลหมู่ บ่ได้ฮู้ขีดยา ย้อนต๋นราชายศใหญ่ มีใจ๋ใฝ่ผาณีเมตตา เมนักโสด บ่ใส่โต้ษตันทกรรม คุณเต้านำหลายแหล่นับบ่แป๊ดีหลี คำใส่ดีนี้เล่า ขอถวายแก่เจ้าราชา ขอคุณาฮับไหว้ โจกใจ๋ใจ๊เตตาน แถมสมปานเจ้าจ้าง หื้อแผ่กว้างไปหลาย แล้วก็ถวายก้มเกล้าลาเต้าเจ้า หอดใจ๋รีบกาไก๋คืนสู่ยังตี้อยู่เฮือนต๋นแลนา ปุณณเตวะเศรษฐแถมวันลูนมารอด เต้าเจ้ายอดบุญมี ก็เรียกสิริวัฒนาเศรษฐีมาสู่ยังตี้อยู่หอในแล้ว จะใค่บอกเล่าว่า ดูราเจ้าเศรษฐี อันว่าแก้วดวงดีกะโกฏ คือมณีโจทย์เรืองไล อันหนีไปตี้อื่น มีก้าหมื่นมาแตน เป๋นแก้วแหวนแผกเบา บ่เหมือนเก่าเกยหัน เฮาเอาโถงมันมาไหว้แล้วนบไหว้อธิษฐาน เอาสมปานได้สร้างมากล่าวอ้างเป๋นหมาย บัดนี้แก้วกาหลายดวงเก่า ปิ๊กปอกเต้าคืนมา กั๋นใค่จะเมียนแล้วก็ยื่นถุงแก้วไปปันเศรษฐี กั๋นสันทีบ่มีตี้สงสัย มีหัวใจ๋จมจื้นปีติตื่นนานำ ยอมือต๋ามต่างเก่านบไหว้เจ้าหลายตี้ ว่าเจ้าปุรินี้ไส้สมปานใหญ่เหลือหลาย แก้วนี้หายพรากนา ปอยเรียกว่าคืนมา มีบุญหนามากกว้าง ใผบ่อ้างเตียมตานมัน เร็วปันก้มเกล้าลาเต๊าเจ้าหอคำ ยกตี๋นต่ำไหว้ว่องขึ้นสู่ห้องเก๊กหา แล้วเอาคำมาลาย หลายหลักแสนนึ่งหากเป๋นมา ยกยื่นถวายแก่เจ้า ว่าขอพระปิ่นเกล้าปาจาได้คุณา ฮับไหว้จกจ่ายใจ๊เตตาน เต๊าผู้บานยศใหญ่ก็ฮับไหว้ต๋ามกำ ว่าจักนำจกแจกจ่ายจ๋ำแนกเตตานแก่คนผานต่างห้อง ไก๋จากต้องราชธานีสิริวัฒนาเศรษฐีฟังแล้ว มีใจ๋ผ่องแผ้วนำหนา ก็วันตาก้มเกล้าไหว้เต๊าเจ้าปุรีแล้ว ลาหนีคืนสู่ยังตี้อยู่เฮือนต๋นหายกังวล ไม่มาดบ่เกิดขวาดสังกา รีบไก๋กาไปสู่ยังตี้อยู่ โจติละเศรษฐีไขว่าตี้บอกเล่าว่าเต๊าเจ้าผู้บาน อธิษฐานน้อมไหว้ได้แก้วก้าใหญ่ขึ้นมาสอง เฮาลาดนี้เล่าโมกขะเข้าบังอำ ได้ไขกำโขดกาจะตอบต้าเถียงกั๋น ในหลายวันก่อนเก จงหลับลี้หนีหาย อย่าได้ก๋ายเป๋นบาปอันก้าหยาบ ตะลนจักนำต๋นตกต้องในแห่งห้องอบายสองสหาย เสี่ยวเก่าต่างตันเล่ากำดี มีไมตรีบ่ผ่อนเป๋นดังก่อนเดิมมา ต่างปิญาใฝ่คอยฮักเต้ายอดสร้อยผู้บาทมีสมปาน มากกว้างใผบ่อ้างเตียมตัน ต่างประก๋านน้อมไหว้ยังคุณเต้าไท้ตังวันหนอ ขอจันทร์หนุ่มเนาคือสองเสี่ยวเจ้าเศรษฐี มีไมตรีสืบสร้าง บ่แตกม้างเพทาสืบวงศาจัดเจื้อ หื้อหลังเลือยาวไป นักปราชญ์ไขบอกไว้ว่าต๋นเต้าไท้บุญนำ โดยต๋ามธรรมแบบเบา คือธรรมเก่าจื้อนักกะละภูตธรรมแลนา ตะโตปะลังทัด แต่นั้นไปแถมเล่ายังมีเสี่ยวเก่าสองข้า คนนึ่งนั้นนาเป๋นป้อก๊า มีจื้อว่าโคติละเงินหลาย ส่วนสหายคนนึ่งใส่เป๋นเศรษฐีใหญ่เดิมอ่อน มีนามมาก่อน บอกไว้ฮู้แจ้งไขว้ปุรีว่า ถ้านั้นใจ๋เศรษฐีเงินมาก เข้าของหากเหลือหลาย ข้ายิ่งใจ๋จ้วยใจ๊ มีพร้อมไขว้นำนา ตังสองข้านั้นเล่าเป๋นเสี่ยวเก่า แป๋งปันวางใจ๋กั๋นบ่ผ่อน ตั้งแต่ก่อนเมินมา ของนานาก้าใหญ่เกยฝากไว้จอมกั๋น ยังมีวันนึ่งเล่าเศรษฐีเก๊าโคติละเศรษฐีเอาคำดีหลายหลักแสนนึ่งหากเป๋นตา ใส่ถุงผ้าอันใหญ่มัดมันไขว้หนานำ แล้วนำไปสู่ยังตี้อยู่ ถ้านั้นใจ๋เศรษฐีเอาคำดีก้ามากไปขอฝากสหาย แล้วผันผายไปก้ายังต่างนาเมืองไก๋ ก้าขายไปต่างดาวหลายเขต เต้าราชธานี ส่วนท่านใน ถ้านั้นใจ๋เศรษฐีใจ๋เศร้าโลภะเข้าบังอำ จกเอาคำออกไว้ เอาต่องใส่ลงแตน เอาคำแสนไปซ่อนไว้ในบ่อนไก๋ต๋า มาตรงปาเมียดไว้ ตังไว้สันดี ขุติลเศรษฐีไปก้ากั๋นไหวหน้า คืนมารีบไก๋กาไปสู่ยังตี้อยู่สักหาย ขอคำหลายก้าใหญ่เอาฝากไว้เดิมที ถัดนั้นใจ๊เศรษฐีใจ๋เศร้าหันเสียวเจ้าคืนมาแสงโสมนัสสา จื้นจอยใค่กล่าวถ้อยกำหวาน ว่าคำขานกามากอันเสียวฝากยาวไป ยังอยู่ในตี้เก่าบ่ใหญ่เล่า โคตรนี้ขุติลเศรษฐีรีบเข้า เข้าสู่ดาวหอใน เอาถงคำใส่กามากอันต๋นตังไว้ยาวไป นำมาไหว้บ่จะจกต่อหน้ากองต๋า หันสังกาหลายหลากคำกามากถมท้องก๋ายเป๋นตองเสี้ยงไขว้บ่เว้นไว้อันใด ใจ๋ปานไฟไหม้เอา จึงถามเสียวเจ้าสักหายว่า คำข้าหลายก้าใหญ่บังเกิดได้เป๋นตอง บ่ใจ้กองแต่เล่า ผิดแบบเบาธรรมดาสันใดจา ดังนี้ขอกล่าวจี้ต๋ามมี ถัดนั้นใจ๊เศรษฐีใจ๋ถ้อยก็ตอบถ้อยสัพพัน ว่าถงมันขันดังเก่าหรือบ่เหมือนเก่าเดิมที ขุติลเศรษฐีตรัสตอบว่า ข้าสันผ่อพิจารณา อันว่าถงปาแก่นใหญ่อันข้าใส่คำแดง เป๋นของแปงกามากบ่หันหลากหันห้อยลายแสวสอยหยิบใหม่ ก็บ่ได้เล็งหันตังมันขันแต่เล่าเหมือนดังเก่าดีหลี ถัดนั้นใจ๊เศรษฐีใจ๋ถ้อยก็ตอบถ้อยกำไปว่า คำข้าใส่ก้าใหญ่ก๋ายเกิดได้เป๋นตอง ผิดต๋ามนองแบบเบาห้อยฮีตเก่าสักหายมีมากหลาย ก็ไว้ตั้งแต่ไท้ปางหลังมาตันยังจาตินี้ หื้อแจ้งถี่ต่อต๋า กำปามาจาติแล้วบ่กาดแก้วเสียใน บ่มีใผหลีกได้คนโลกใต้โลเก ขุติลเศรษฐีฟังแล้วบ่กาดแก้วสังกา เต้าโอสถยื่นก๋านดักอยู่ก๋านในใจ๋ คะนิงในสันตินา บ่กี้ขี้มองเก็บเอาตองเสี้ยงไขว้ใส่ถงใหญ่บัดเดี่ยว แล้วรีบเร็วกาพากออกไปจากเกหา ลวดไก๋การีบเข้าคืนสู่ดาวหอคำ ยอมือตำตั้งเก้าไหว้เต้าเจ้าราชา ใค่ขีญากล่าวโอหื้อเต้าฮู้จูประก๋านแล้ว ตูลสารต่อถ้อยเซิ่งเต้ายอดซอยจอมธรรมว่า ขอพระผู้วันในเจ้าฟ้า เป๋นตี้เปิ้งแก่ข้าต๋ามธรรม จ้วยเอาคำก้าใหญ่คืนมาได้ดังอ่อน เต้าภูธรติราชคะนิงขวาดสัพพัน ก็เล็งหันแจ้งถี่บ่มีตี้สังกา ว่าคำนำหน้าก้าใหญ่ก๋ายเกิดได้เป๋นตอง ผิดทำนองแบบเบาย้อนผู้เฒ่า ตัดนั้นใจ๊เศรษฐีเอาคำดีออกไหว้ เอาตองใส่แตนคำหน่อ คุณธรรมเจื้องจันทร์กึ๊ดสอดดันยาวไป ว่าก๋านหื้อคนในใจ๋กล้าไปกุ้มคว้าปามา เอาอาชญาหนักใหญ่มาเต็งใส่ตั๋วมัน มันเตี้ยงปั๋นคำเก่าคืนแก่เจ้าสหาย เต้าว่าตังหลายได้ฮู้จักกล่าวโอเตียนขวัญเสียงเนืองนัน เล่าเศร้าไปตั๋วดาวปาลาจุมวงศาลูกเต้า แห่งผู้เฒ่าเศรษฐีก็จักหนีจากห้องไปอยู่ต้องแดนไก๋ เจ้าหัวใจ๋ต่างเตศบ่แจ้งเขต ขีญาจักนินตาเฮาเล่าว่าเป๋นเจ้าเสียดาย ท้าวพรหมมาใส่โต้ษหื้อเศรษฐีใหญ่เคืองกาตังวงศาปี้น้องหนีจากห้องเมืองต๋นหนอ ทศพลยศใหญ่คะเน่งไขว่ไปมา บอกหื้อสองขาเงินมากได้แตกจากเสียกั๋น มีติดกั๋นบ่ผ่อนตั้งแต่ก่อนเดิมมาหนอ ปุทธายอดซอยจึงต่อถ้อยว่าตี้ว่า ดูราโคติยะเศรษฐีเอ๋ย ผู้ใหญ่ต้านอย่าได้เคืองกา เฮาจักจากกล่าวจี๊หื้อแจ้งตี้อุบายคำกาลายนั้นไส้ เตี้ยงจักได้คะเน่งเจ้าบุญปิงตี้ราช ก็โอกาสปันหมายบอกอุบายลับเลขหื้อแจ้งตี้สัจจัง โคติลาฟังแล้วใจ๋ผ่องแผ้วนำหน้า ยอมือสาตั้งเกล้าไหว้เต้าเจ้าบุญมีแล้ว ลาหนีคืนสู่ยังตี้อยู่เฮือนต๋นแลนา ปุณณาติวเส กันวันลุนมารอด โคติยะยอดเศรษฐี จื้อจ๋ำดีเสียงไขว่ดังเต้าไท้ปันหมาย ก็ผันผายไปสู่ยังตี้อยู่ ธนัญชัยเศรษฐี แสร้งไขว่าตี้ต้านต่อออกปากลอดจอมกั๋นดังตังวันเมื่อก่อน บอกหื้อผ่อนอันใดเยียะนาใสจื้นจ้อย บ่ต๋ามก้อยหมองเข ของได้มียกยื่นโดยใจ๋จื้นปิญญา เถิงยามมาค่ำเจ๊านั่งกิ๋นข้าวจอมกั๋น เป๋นนิรันดร์จะใจ๋ 7 วันไขว่บัวระมวล กาละควรมารอด โคติยะยอดเศรษฐีก็ไขว่าตี้บอกเล่าว่า ดูราเจ้าสหาย ข้าจักผันผายสอดล่าแอ่วดันป่าแดนดง ต๋าวันลงบ่ายใจ๋จักปอกไหว้คืนมา ขอปุตตาเสียวเจ้าเป๋นกู้เต้าตวยไป แอ่วดงไพรเตื้อนทองฟังนกฮ้องขานขาน หื้อม่วนงานหายง่อมเป๋นตี้ย่อมหัวใจ๋ แต้วแอ่วเตียวไปยังหย่อนต๋ามฮ่มบ่อนเฟยนา เก็บผาลาลูกไม้อันเกยใจ๊เกยกิ๋น คือหมากปิ๊นหมากเมาหมากขวิดเหล้า หำหาหำฟานหมากผางหวานในป่าม่วงกิญากาสอม หมากสมอขามป้อมถูกอ้อมล้อมเป๋นยา หมากหนูนาหยวงใหญ่กล้วยตีบใต้เครือคำ ลูกไม้ลำหลายหลากป่า นกหากหวานมันหัน ปาหันเก็บได้ใส่โตงใหญ่ ปามาสู่เกกหาเสียวเจ้า ต๋อนลูกเต้าญิงจาย ตางเห็ดหลายน้อยใหญ่เกิดมาจากใต้ดินดอน เกิดบนขอนไม้แห้งมีจุกแห่งดงนา จักเก็บมามวลหมู่นึ่งแก่งสู่สุมกั๋น ก๋านบอกหันก็แล้วเต้าละแอ่วได้ ส่วนสหายใจ๋เศร้าคือผู้เฒ่าตัดนั้นใจ๋เศรษฐีฟังว่าตี้เสียวอุบบ่ขวาดฮู้สังกา ก็วางปุตตาลูกหลานฮักกว่าหัวใจ๋ พงมีวัยขึ้นใหญ่อายุได้ 10 ปี๋ เข้าดงลีป่าเศร้าต๋ามเสียวเจ้าไขจ๋า ส่วนปุตตาอ่อนน้อยได้ยินถ้อยว่าตี้แห่งเศรษฐีผู้ใหญ่มีใจ๋หม้อเจยบาน ย้อนใจ๋ปานใค่ได้ยังลูก ไม้ในดงเร รีบดาถงบ่จ๊านำมาตอดนาสัพพัญญ้อนตั๋วมันนั้นไส้ เกยเตียวไต่ผายพันเข้าดงตันป่าเศร้า กับป้อเสี่ยวเจ้าหลายตี้ โคติยะเศรษฐี บ่จะปาลูกหลาสหาย รีบผันผายกาพากออกไปจากเวียงใจ๋ เข้าดงไพรป่าเศร้า ก้อยไต่เต้าผายพันกั๋น เล็งหันลูกไม้ก็เก็บใส่ถงปา ปาปุตตาลูกเสี่ยวแอ่วกอดเกวดงดอน เก็บเห็ดหอนลูกไม้ได้พร้อมไขว้หลายอัน ยามตาบวันบ่ายจาย ควรปอกไว้คืนหลัง ก็มัดยังวอกน้อยตั๋วนึ่ง จ่องห้อยตวยมาจากดงนาเตือนทอง มาลอดห้องเฮือนต๋น ก็คือคนข้าใจ๊ขังลูกเสี่ยวไว้สะปาน นำวอกดงตันไปสู่ยังตี้อยู่สหาย เอาของหลายน้อยใหญ่อันเก็บได้ในดงออกจากถง บ่จะวางต่อหน้าต๋าเม ส่วนต้านนั้นใจ๋เศรษฐีผู้เฒ่า บอกหันลูกเต้าเดินมาหันสังกาหลายหลาก จึงออกปากจะถามว่า ต๋นใจ๋ลามลูกข้า หายผากหน้าไปไหนเป๋นสันใดนั้นเล่า บ่ปอกเต้าจอมกั๋น หรือหลงดงต๋านเตือนทอง ค้างอยู่ห้องดงเล หรือเสือมีตั๋วหยาบเตะกั๋นกาบเอาต๋าย หรือสหายโขดไม้ขาดตอดไว้แดนใด ขอจุ่งไขกล่าวจี๊หื้อแจ้งตี้ต๋าเม โคติละเศรษฐีตอบถ้อยว่า ลูกน้อยสหาย ข้าฮักหลายแต๊เล่า ดังลูกเต้าใส่ใจ๋ ข้าปาไปสอดป่าบุญขุมหญ้าเครือวัน ก็ไปหันลูกไม้ลูกงามใหญ่นานา ข้าลองก๋ำใส่ปากจะลดหากหวานมัน บ่เกยหันแต่ก่อน อยู่บนม่อนดอยดิน ลูกเสี่ยวกิ๋นหลายหลาก หามแล้วหากเหลือกำ กิ๋นหนานำแต๊ใส่ นับอันได้ 20 ปาย ก็กลับก๋ายเป๋นวอกฮ้องขอกขอก บัดเดี่ยวข้ารีบเร็วเข้าไก๋ มัดจ่องได้นำมาจากดงนาบ่เศร้า หื้อเสี่ยวเจ้าเล็งดูบัดนี้แลนา ตัสสะวะจะนังสุตวา ทะนั้นใจ๋เศรษฐีใจ๋ถ้อย ได้ยินถ้อยว่าเต แห่งโคติละเศรษฐีเสี่ยวเก่า ฮ้อนไหม้เอาปานไฟ มีหัวใจ๋โขดห้าว รีบตันกล่าวสัพพันว่า บ่เกยหันแลฮู้ ใผบ่อู้ใค่จา เจ้นปิต๋าปู่หม่อนดังแต่ก่อนเดิมอ่อน ใผบ่หลอนกล่าวจี๊ คือแจ้งตี้เป๋นหมายว่า ลูกไม้ลายมวลหมู่อันเกิดอยู่ในดง ก๋านกิ๋นลงละมอก จักก๋ายเป๋นวอกดงลี กั๋นว่ามีเตี้ยงแต๊ ดังเสี่ยวแก่ไขกำ ผ่านดงดำน้อยใหญ่ สอดป่าไม้ดงตาล เตี้ยงได้หันแลฮู้ ใค่กล่าวอู้เมินมากำ เสี่ยวจากล่าวจี๊บ่แม่นตี้ดีหลี เอาลูกข้าหนีจากบ่อนไปซุกซ่อนแดนใด หรือนำไปป่อยไว้ในป่าไม้ดงตาล หรือแต่งฝันลูกข้าหื้อความหน้าเป๋นผี โคติละเศรษฐีตอบเล่าว่า ลูกเสี่ยวเจ้าสหาย กิ๋นลูกไม้หลายละมอก ก๋ายเป๋นวอกดงตาล ข้าได้หันแต๊ใส เกิดอยู่ใก้กองต๋า หันหลากาหลายแล บ่จั้งแก้สันใด จิ่งเลวไว ยับไว้บ่หื้อได้ตันหนีจากดงลี้ รีบหาวมาสู่ดาวเกหาวอกดงนา นี้เล่าเป๋นลูกเสี่ยวเจ้าดีหลีแลนา ตังสองสหายตันต่อออกปากล่อเตียงก่อนแล้ว ผายผันตังกู้ขึ้นไปสู่หอคำ ย่อมือตำตั้งเกล้าไหว้เต๊าเจ้าราชา แล้วทูลสาขับไหว้บอกเต๊าไทยจูประก๋านก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษจากห้องเกศศรีวิชัยราชกุมารผูกถ้วน 16 ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาก็ได้สดับฮับฟังก๋านเตสน์เตสนาธรรมแบบปื๊นบ้านล้านนา ก็ได้ปริปูรณังเป๋นตี้เรียบร้อยแล้ว ก็มาเหลียวผ่อเวลาเนาะ ก็มีเวลาเหลืออยู่มอกปอประมาณ ต๋อนนี้ก็ตี 4 กับ 46 นาที ก็มีเวลาเหลืออยู่ ก็จะได้อู้ได้จ๋ากับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ว่าธรรมศรีวิชัยราชกุมารผูกถ้วนตี้ 16 นี้ เปิ้นได้กล่าวเถิงว่าถ้าใผได้ฟังตั้งแต่ปุ๊ดแล้วก็ ตี้โจติละเศรษฐีเนาะ ได้ลักเอาแก้วเนาะ ลักเอาแก้ว ลักเอาแก้วไปก็ เจ้าเศรษฐีซึ่งเป๋นเปื้อนนั้นก็ได้นำเอาเรื่องราวนั้นไปกราบทูลเจ้าศรีวิชัยราชกุมาร หลังจากนั้นเจ้าศรีวิชัยราชกุมารก็เลยได้นำเอาโถงผ้านามาผ่อ ไปไล่หื้อ ไปเซาะผ่อว่าใผเป๋นคนหยิบคนแซวผ้าได้ดี ก็ไปปะใส่อันนางหญ้าเฒ่าแม่ม่ายคนนึ่ง เจ้าศรีวิชัยราชกุมารก็ย่อต่างๆ นานาว่า โอ้ เป๋นอันฝีมืออันดีเนาะ ฝีมืออันดีสะปะสะปัน นางก็เลยบอกว่า โอ้ ข้านี่นะ หยิบผ้ามาตั้งแต่ข้านี่หนุ่มน้อยมาแล้ว จ๋นเถิงบ่าเดี่ยวนี้นี่ แก่เฒ่าชรามา ผ้าอันใดในบ้านในเมืองนี่ ผ้าก็เกยหันหมดอะ กันว่าผ้าโถงแก่นนี้นี่นะ ข้าก็เกยหัน เพราะว่าเป๋นของโชติละเศรษฐี เอามาหยิบหื้อเจ้าเศรษฐีได้หันนะ เจ้าศรีวิชัยราชกุมารได้ยินดังอั้นแล้วนี่ ก็เลยตอบว่า อันแม่เจ้าหยิบโถงของเจ้าโชติละเศรษฐีนี่เป๋นจาใดพ่อง นางคนนั้นก็เลยตอบว่า โถงของเจ้าโชติละเศรษฐีนี่นะ ไหมมันปุดมันขาดมันหายไปหั้นนะ สองสามเส้น แต่ว่าถ้าคนผ่อบ่ดีนี่นะ ตึงบ่หัน เปิ้นก็เลยมาหื้อข้าหยิบหื้อมันเหมือนอย่างเก่า สอดแซวหื้อมันคือเหมือนอย่างเก่า เจ้าศรีวิชัยราชกุมารก็เลยฮู้เลยว่า โอ้ โชติละเศรษฐีนี่เป๋นอันคนลักแก้วไปแน่นอน วันพูกมาเจ๊ามานี่ก็คือเสนาอามาตย์ไปฮ้องเอาเจ้าโชติละเศรษฐีเข้ามาแล้วก็อู้หื้อฟังอะ อู้หื้อฟังเป๋นอย่างเป๋นอย่าง เจ้าโชติละเศรษฐีได้ฟังดังอั้นแล้วก็กั๋ว ศรัทธาญาติโยมสั่นไปตึงตั๋วดู กั๋วว่า โอ้ บ่าเดี่ยวนี้นี่ เจ้าพญาจะใส่โต้ษตันตกรรมแล้ว ก็เลยไหว้เนาะ เลยไหว้สาป้อพญาเป๋นเจ้าว่า โอ้ ข้านี่นะ โลภะนี่ ความโลภมันมาบังหูบังต๋ากำเดียวบ่ดาย ทำหื้อใจ๋นี่มันมืดมันบอด ข้าเนี่ยเยียะผิดไปแล้ว ขอป้อพญาได้เมตต๋า อย่าได้บุบได้ตี๋ได้ข้ำข้าเต๊อะ จะไปหื้อข้าได้อับได้อาย จะไปหื้อลูกเมียข้าบ้านนอกข้าได้อับได้อาย ใส่โต้ษก็ใส่โต้ษอย่างอื่นได้ แต่จะไปหื้อเจ้าเมืองได้ฮู้ เปิ้นจักอู้จักนินตา ว่าข้านี่มันบ่ดี มีเงินมีคำจัดนักจัดหลายแล้ว ก็ยังไปลักเอาแก้วของเจ้าหมู่เจ้าฝูง ซึ่งเป๋น โอ้ สิ่งตี้มันดีมันงาม เจ้าเศรษฐีก็เลยไหว้อันศรีวิชัยราชกุมาร ศรีวิชัยราชกุมาร ซึ่งเป๋นเจ้าพญาก็กึ๊ดว่า โอ้ กั๋นว่าเฮาใส่ตันตกรรมมันหนีจากบ้านจากเมืองไป โอ้ บ้านเมืองเฮาก็จะขาดเศรษฐีไป สองคนก็จะผิดเถียงกั๋นไป ลูกหลานก็จะผิดเถียงกั๋นไป ก็เลยว่า อั้นเป๋นหยัง ขอหื้อต้านเนี่ยได้เอาแก้วมาคืนเฮาเต๊อะ และเฮาก็จะบอกว่า เฮาได้ไหว้อธิษฐานด้วยบุญสมภารของเฮา เฮาก็เลยได้แก้วน่ะปิ๊กปอกคืนมาเสด็จมาอย่างเก่า แล้วก็จะบ่เล่าเรื่องนี้หื้อใผ เฮาฮู้กั๋นสองคน ตกลงต๋ามนี้เนาะ โอเค ตกลง นี่เนาะ หลังจากนั้นนี่เจ้าโชติราชเศรษฐีก็เลยเอาเงินเอาคำได้ 100,000 ได้แสนคำเนาะ ได้แสนคำมาถวายหื้อเจ้าศรีวิชัยราชกุมาร เรียบร้อยแล้วก็บอกว่า โอ้ ข้านี่นะได้เอาเงินเอาคำมาถวายนี่ บ่ใจ้ว่าเป๋นเงินคำปิดปากนะ นี่เนาะ เป๋นเงินคำตี้ข้าถวายหื้อต้าน ต้านก็เอาไปใจ๊ เอาไปใจ๊จกจ่ายเตตานแถมสมภารของป้อพญาเจ้าเต๊อะ หลังจากนั้นนี่ก็ป่อยหื้อเจ้าโชติราชเศรษฐีไป หลังจากนั้นนี่ก็เลยฮ้องเจ้าสิริวัฒนเศรษฐีเข้ามายังในบ้านในเมือง เรียบร้อยแล้วก็บอกว่า เอ้า แก้วเนี่ยเป๋นแก้วของต้านก่อ เจ้าสิริวัฒนเศรษฐีได้หันดังอั้นแล้วก็ โอ้ เลยว่า เนี่ยเป๋นของข้าแน่นอน นี่เนาะ เป๋นของข้าแน่นอน เป๋นแก้วข้าแน่นอน ก็เลยได้มีความสุขใจ๋อะ ศรัทธาญาติโยมต้านตังหลายเนาะ มีความสุขใจ๋ ก็เลยได้บอกว่าแก้วเนี่ยได้ปิ๊กมาเนาะ แก้วนี่ได้ปิ๊กมากับข้าอย่างเก่าเนี่ย เพราะว่าบุญสมภารเนาะ เพราะว่าบุญสมภาร บุญสมภารของเจ้าฟ้ามหากษัตริย์นี่ เอาหื้อต้านสองคนนี่เป๋นเสี่ยวกั๋นอย่างเก่าเน่อ ไปมาหาสู่กั๋นอย่างเก่า นี่ อันนี้ก็เจ้าสิริวัฒนเศรษฐีกับเจ้าโชติราชเศรษฐีก็เป๋นเปื้อนกั๋น แล้วก็มีเสี่ยวสหายสองคนนี่ ศรัทธาญาติโยมต้านตังหลาย ก็เป๋นเศรษฐีเหมือนกั๋นนั่นเนาะ เนาะ เป๋นเศรษฐีเหมือนกั๋น เป๋นเศรษฐีเหมือนกั๋น คนนึ่งจื้อว่าคุติละเศรษฐี คนนึ่งจื้อว่าธนัญชัยเศรษฐี ก็เป๋นเศรษฐีเหมือนกั๋นตึงสองคน วันนึ่งคุติละเศรษฐีนี่ก็เอาคำไปฝากเนาะ ฝากกับธนัญชัยเศรษฐี ธนัญชัยเศรษฐีก็หันคำก็ใค่ได้อะเนาะ จกเอาคำเปิ้นออก ศรัทธาญาติโยม แล้วก็เอาตองน่ะ เอาตองใส่หื้อหนักเต้ากับคำของอันคุติละเศรษฐี คุติละเศรษฐีไปก๊าไปขายปิ๊กมา จะมาเอาคำก็จกผ่อในโถง โอ้ คำหายไปจ๋นเสี้ยงแหละ ศรัทธาญาติโยม คำหายไปจ๋นเสี้ยงก็ได้กะตองมา ก็ฮู้แน่นอนว่าเจ้าคุติละเนี่ย เสี่ยวเนี่ยเอาไปแน่นอน ถามอย่างใดก็มันตึงคาดคั้นบ่ได้เนาะ เพราะว่าถุงก็มัดไว้อย่างดี อะหยังก็เหมือนกั๋นอย่างดี เออ มันตึงบ่หายไปตี้ไหนตางใดอะ เจ้าคุติละเศรษฐีก็เลยได้นำเอาความนี้ไปบอกหื้อเจ้าศรีวิชัยราชกุมาร เจ้าศรีวิชัยราชกุมารก็ว่าดักอยู่หั้นก่อเน่อ เออ ข้าก็มีแผนหื้อต้านนะ ไปเต๊อะ 7 วันไปหน้านี่นะ ไปตึงวัน ไปกิ๋นข้าว ไปกิ๋นน้ำ มีหยังก็ยื่นหื้อ อู้จ๋าปราศรัยอย่างดี เหมือนกับบ่มีหยังเกิดขึ้นน่ะ แล้ววันตี้ 7 นี่ ศรัทธาญาติโยม ก็เลยออกอุบายว่าจะปาเอาลูกของอันธนัญชัยเศรษฐีเนี่ยเข้าป่าเข้าดงเนาะ เข้าป่าเข้าดงไปเพื่อตี้จะไปเก็บเอาผลหมากรากไม้ เก็บเอาเห็ดเอาสัพพะอย่าง เพื่อตี้จะมาหื้อต้านเนี่ยเอามาเลี้ยงครอบเลี้ยงครัวเลี้ยงคนในบ้าน ธนัญชัยเศรษฐีก็บ่ฮู้ ก็เลยบอกหื้อลูกไปอะ ศรัทธาญาติโยม หื้อลูกไปแล้วนี่ก็ได้ไป เจ้าคุตระเศรษฐีนี่ก็ได้ออกอุบายเนาะ ได้ยับเอาวอกตั๋วนึ่งมา มาเถิงบ้านก็เอาลูกของธนัญชัยเศรษฐีขังไว้ แล้วก็ออกอุบายว่า โอ้ ป้อเสี่ยวเหย ลูกของต้านนี่กลับก๋ายเป๋นวอกแล้วนะ มันมีต้นไม้อยู่ต้นนึ่งเนี่ย ลูกของต้านกิ๋นหน่วยไม้ เปิ้นกิ๋นหน่วยเดียว โต้ ลูกของต้านเนี่ยกิ๋นนักกิ๋นหลายเนาะ ลูกของต้านกิ๋นนักกิ๋นหลายก็เลยกลับก๋ายมาเป๋นวอกเนี่ย ก็เลยจ๋ำเป๋นเนาะ จ๋ำเป๋นได้ ก็บ่ฮู้จะเยียะใด มันบ่แต๊ก้าเสี่ยว อี้เนาะ ก็บ่แต๊จาใดก็หันฮะลู นั่งฮะลู นี่เป๋นวอก นี่บ่ใจ้คน นี่ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็เป๋นธรรมของศรีวิชัยราชกุมารผูกถ้วนตี้ 16 เนาะ ศรัทธาญาติโยม ศรัทธาญาติโยมต้านตังหลายก็ได้สดับรับฟังตึงธรรมแบบปื้นบ้านล้านนาเนาะ แล้วก็ได้เถิงยังก๋านบรรยายเนาะ ศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ ศรัทธาต้านตังหลาย ก็มาเหลียวผ่อเวลา ก็ขณะนี้ก็ตี 4 กับ 55 นาที ก็จะได้นำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันปุธหน้าก้อยมาปะมาปบกั๋นแถม ฟังธรรมศรีวิชัยราชกุมารผูกถ้วนตี้ 17 ต่อไป ก๋านเปิดสายก็เอาหลังไมค์เนาะ ศรัทธาญาติโยม เปิดสายหลังไมค์ เพราะว่าเวล่ำเวลาก็ล่วงเลยมาแล้ว จะไปเบียดบังรายก๋านอื่นๆ ต่อไป ก็จะโทรมาก็โทรมาหลังไมค์เนาะ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 เอาละ วันนี้ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายเวียงเพียงเต้าอี้ก่อน ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย อายุ วัณโณ สุขัง พลัง